뭐 얘기하는 거야 지금? 짬뽕 순두부가 그 순두부인데 아니, 거기다가 교동 짬뽕집 가도 짬뽕 순두부가 있는데. 안 돼 진짜 거기 있네. 지금 잠깐. 무슨 이게 뭐야? 무슨 상황이야? 왜 피를 토해? 아. 여러분, 너 각결했지? 여러분 평범한 사람이 벌써 응급실에 있어요. 야 무슨 씨. 이제 타이레놀 좀 사오. 2통. 타이레놀. 타이레놀 문제가 아닌데? 하악질. 문제는 이거예요. 이렇게 다니면 여친 생길까요? 이게 왜 붙습니까 뒤에? 예. 성주형은 숫돼지라고. 어우. 어떡해. 죽지 마. 왜 그래요 배디님? 죽지 마세요. 여러분 일은 줄여야 됩니다. 어떻게 하더니 죽으면 어떡해? 국제. 아 저거 왜 그러십니까? 오늘도 펠텐 가나요? 네? 펠춘. 자, 아무튼